కేరళలోని చెన్నపాడి అనే గ్రామంలో భూమి లోపల నుంచి వస్తున్న భారీ శబ్దాలు స్థానికులను భయభ్రాంతులకు గురిచేస్తున్నాయి. శుక్రవారం ఉదయం కూడా 2 సార్లు ఈ నిగూఢ ధ్వనులు వినిపించాయి. ఈ వారంలో ఇదే గ్రామం సహా చుట్టుపక్కల ప్రాంతాల్లో ఈ శబ్దాలు వినిపించినా నిపుణుల పరిశీలనలో అందుకు గల కారణాలు తెలియరాలేదు. శబ్దాలకు కారణాలను అన్వేషించేందుకు త్వరలోనే సెంటర్ ఫర్ ఎర్త్ సైన్సెస్ బృందం అక్కడకు వెళుతుందని అధికారులు వెల్లడించారు. కేరళ కొట్టాయం జిల్లాలోని చెన్నపాడి అనే గ్రామంలో భూమి నుంచి వస్తున్న భారీ శబ్దాలు కలకలం రేపాయి. గత కొద్ది రోజులుగా ఇలాంటి వరుస ఘటనలు చోటు చేసుకోవడంతో స్థానికులు భయభ్రాంతులకు గురవుతున్నారు. ఈ మిస్టరీ శబ్దాలకు కారణాన్ని తెలుసుకునేందుకు స్థానిక యంత్రాంగం నిపుణుల్ని రంగంలోకి దించుతోంది. చెన్నపాడి గ్రామంలో శుక్రవారం తెల్లవారుజామున 2 సార్లు చెవులు పగిలిపోయేలా భారీ శబ్దాలు వినిపించినట్లు స్థానికులు తెలిపారు. ఈ వారం ఆరంభంలో చెన్నపాడితో పాటు చుట్టుపక్కల ప్రాంతాల్లోనూ ఇలాంటి ధ్వనులే వినిపించాయి. వాతావరణంలో ఎలాంటి మార్పులు చోటు చేసుకోకపోయినా శబ్దాలు వినిపిస్తుండటంతో స్థానికులు తీవ్ర ఆందోళనకు గురవుతున్నారు. ఈ మిస్టరీ శబ్దాలపై కేరళ గనులు, భూగర్భ శాఖ అధికారులు స్పందించారు. త్వరలోనే నిపుణుల బృందం ఈ ప్రాంతంలో పర్యటించి పరిశోధనలు చేస్తుందని తెలిపారు. కొద్ది రోజుల క్రితం తొలిసారి ఈ శబ్దాలు వినిపించినప్పుడు ఈ ప్రాంతాన్ని పరిశీలించినా తమకు ధ్వనుల ఆనవాళ్లు లభించలేదన్నారు. శుక్రవారం కూడా ఇలాగే భారీ శబ్దాలు వచ్చినట్లు తమకు సమాచారం వచ్చిందని, త్వరలోనే సెంటర్ ఫర్ ఎర్త్ సైన్సెస్ బృందం అక్కడకు వెళుతుందని వెల్లడించారు. నిపుణుల అధ్యయనం పూర్తయిన తరువాతే ఆ ధ్వనులు ఎక్కడి నుంచి వస్తున్నాయనే దానిపై స్పష్టత వస్తుందని అధికారులు వెల్లడించారు. గతంలో మహారాష్ట్రలోని లాతూర్ జిల్లా పరిధిలోని కొన్ని గ్రామాల్లోనూ భూగర్భం నుంచి ఇలాంటి వింత శబ్దాలు వినిపించాయి. అప్పట్లో దానిపై నిపుణులు అధ్యయనం చేసినప్పటికీ అవి ఎక్కడి నుంచి వచ్చాయన్నది మాత్రం తెలియరాలేదు.